বাইচ্চারে যেত্তে গর্ভধারণ গরে, অনেক সময় এমন পরিস্থিতি মা অলত্তুন অয় দে যিন দুনিয়াত হনকিয়ারে বুঝাইয়ো ন ফারে, হইয়ো ন ফারে। স্বামী তো বাইরে দোয়ানত হাজ গরের, মা ঘরর ভিতর হাজ গরের, ফেডর মইধ্যে 7 মাস, 6 মাস, 8 মাসর সন্তান আছে। হঠাৎ গরি দেবালর মইধ্যে ফিট এলান দিয়েরে, দুম গরি বইয়েরে চোগর ফানি ফেলাই হাঁদের। কেন অইয়ে দে কিয়ায় ফুসার ন লর, ফুসার লইলে হইয়ো ন ফারে। অনেক সময় গর্ভর ভিতরে সন্তানে মার হলিজা বারাই এমন জোরে লাথি মারে দে, মা বেহুঁশ অই যাগই। এতিক্কিন হষ্ট সইজ্য গরি সন্তান ইবা যেত্তে দুনিয়াত আইবার টাইম অইয়ে, ডাক্তরে হদ্দে এডে পরিস্থিতি হারাফ অই গিয়ই। সন্তান বাঁচাইবা নে মা বাঁচাইবা হঅ। বাফে হদ্দে গাছ তাইলে কুলার অভাব নাই। মা বাঁচি তক, সন্তান মরি গেলে অসুবিধা নাই। মায়ে যে সন্তানর চেহারা উদ্দা ন দেহে, সন্তান অইয়ে দে ফেডর ভিতর। এই অবস্থার মইধ্যে বিছানাত্তু যাই ডাক মারে দে, ও ডাক্তার সাব, না, না, আঁই প্রয়োজনে মারা যাই, আমার সন্তান দুনিয়ার মইধ্যে বাঁচি তাহক। এই যে ন দেহন। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এই যে চিয়ারা ন দেহে, এইল্লা মুহাব্বত যদি মাত্তুন অই যাগই দে অয়, ইবা দুনিয়াত আইলে হইল্লা মুহাব্বত। বাফে চোয়ার মারি গেইয়ই, মা মরি যাইয়ে। বহুত দুঃখ অইয়ে, হতা টতা ধরিস। তারফর দিন বাফে আবার এক্কান হাম দিয়ে, ফোয়া হতা ন গরি গিয়ে। গেঁড়ি চাই ধরি ঘরত্তুন বাইর গরি দি। মারে হই গিয়ে, তুই ইতারে আর ভাত ন দিস। ভাত দিলে আঁই যদি হবর ফাই, বেগুয়া অইলে আঁই তিন্না হই ফেলাই। বাফে হঅর, গুস্সাত গেইয়ই, রাগত গেইয়ই। নেলাই দিয়ে। ফোয়া হঅর, কিয়া নি ন তাইক্কুম দে, আঁত্তু হদুক্কুন ফেরেন্ড হইতে রে। আঁর ফেসবুকর আইডি চাই, 5000 ঘুরাইয়ে। উনে তোরে হাবাইবো। হ্যাঁ, হইতে নেলি গেইয়ই। দুস্ত উগ্গুয়ারে টেলিফোন গরি দে, হ্যালো, তুঁই হডে? হদ্দে বাড়িত। কেন গরো দে? হদ্দে ভাত হাইদ্দে। আইস্যুম না। এদ্দুর ন আইস্যুম দে, শিশু বাসত বই আই। কি আছে কি? এডে গেলে আজকে বাদ দিয়া বলবো। আল্লাহ। বাফে যেত্তে হই ফেলাইয়ে গরম গরি, ফোয়া বাইরে গেইয়ই। রাইতর 9টা বাজের, ফোয়া ঘরত ন আইয়ের। 10টা বাজের, ফোয়া ঘরত ন আইয়ের। মা তো মা, 10টা বাজে বাফরে যাইয়েরে হঅর গই, উগ্গুয়া টেলিফোন গরো না, এক্কা বাইরে নেলিয়েরে চঅ না, আঁর ফোয়া হডে। হানা ফিনা হাইয়ে না হইতে ন ফারি, এক্কা গরি চঅ না। বাফ তো বাফ, ফইলা গুস্সাত তাই হইলে রি, বাফত্তুন আন্তরিকতা, মায়া মহব্বত হম ন অয়, মাত্তুন এক্কা বেশি দেরি। বাফ ইবা তো বাফ। বাফে তাড়াতাড়ি বাইরে গিয়েরে দেহেদ্দে, চার দোয়ানর বাদ দি টুলর মইধ্যে ফোয়া বই থাইক্কে। যাইয়েরে লইয়া আইয়েরে ঘরর মইধ্যে ভাত টাত হাবাইয়ে। তইলে এদিক্কিন মহব্বত গরনর ফরও হতা ন ধরে দে, মারি গিয়ে ঘরত্তুন নেলাই দিয়ে দে না? ন মাতের। হতা ন ধইল্লে মহব্বত ইন ন তাহে, যাগই। বিয়াইয়ে বিয়াইরে মহব্বত গরে? ন গরে? কিয়ারে ফেলে, কিয়ে কিছু ন হায়। এনে দোয়ানত যঅনর সাথে সাথে এডে হেভি বাজার। বলছরি, কেবি বাজারত যাই, টেলিফোন মারি। আর নম্বর আনি ন জানে দে, একজনে দেহার। উনা আঁর বিয়াইর নম্বর এক্কা আনি দে চাই। হন্নত আছে দে? হ্যাঁ, হ। টেলিফোন গরি দিয়ে। অ বিয়াই, হডে? হদ্দে আঁই আছি মসজিদর ঘাঁটত। ইক্কা আইয়ো না, এক্কা চা হাইতাম। বিয়াইরে ফেলাই, বিয়াই চা উদ্দা ন হার। কিন্তু এক্কা গরি যেত্তে ভেজাল অইয়ে, কি ভেজাল? রমজাইন্না ইস্তারি হম অইয়ে দে। রমজাইন্না ঘুষ হদিন দে দে, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়ে রইলো, মাইয়াফোয়ার বাফ অইয়ে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়ে দে হজ্জ গরি অইলেও রমজাইন্যা ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কিরে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রুজা পালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। এব্বারে ইফতারি হাইবাল্লা টিঁয়া ন তাইলে, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়ই, বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার পার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেত্তে নুয়া বউঅর অরত্তুন, বরত্তুন যেত্তে ইস্তারি আইন্যে। এডে সার বেগ্গুনে, অর, অরি, ভাই, বইন, বেগ্গুনে সার। চাইয়েরে হতন ইস্তারি উজু চায়, হতন বউ উজু চায়, হম অইলেও। এনন গরি চায়। ইন জিনিস নে? ইন কি? এন হইয়েরে, ইনি কি কি মালা মারে? বিয়াই আইস্যে রাতিয়া হইয়ে। বিয়াইরত্তুন ইস্তারি ফাটাইয়ে। চোগত ন বাজো। আঁরা ফরিবার বড় ন নে, এই হিসাবে ন দে। আমার বিয়াইয়ো হান লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরুর গোস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হঅদ্দে, "কিরে ওবা, তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গা চা ন হইয়ে গরুর গোস্ত দি ফরোটা কেনে হঅর?" হঅর ন হইছে, ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি দিয়া চা ন গরিবো, আঁর গুষ্টি বেড়াদার বাড়ি ন, ইস্তারি দিলে এনগরি দিয়া গরিবো, দিয়া ন গরিবো। দিয়ান গরি ইস্তারি দিবো। 10 কেজি চনা বুঝি, চনা বুঝি। তো তুই হাবি হদুন ওডা? বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে, বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেত্তে সামাল দি ন ফারা ফান অই যাগই, আয়ত্তর বাইরে অই যাগই, কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেত্তে পরিস্থিতির শিকার অই গিয়ই, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা হইয়েরে যাই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গা হঅর লইলে উগ্গা ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তল্লা আল্লাহ গলে। কিন্তু আতিক্কে যেত্তে ভুল বুঝাবুঝি অইয়ে, এন ভাবে ফাইট অই গিয়ে দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজ দি ন ফারে। কিরে ওডা, তারা এই রাসেল উদ্দো শফিক্কে, তারা দুনোজন এনকেন বন্ধু আছিল, ইয়ে খেয়াল লাগে ন মাতস, ন হইস, ইতে মানুষ ঠিক ন। এক্কেবারে ভুল বুঝাবুঝি অই গিয়ে, মহব্বত শেষ। কিন্তু ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیادار رزق بر کس نه بس. دکنش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال صاحب القرآن صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. وقال صاحب الشريعة صلى الله عليه وسلم: من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد، كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে ঐতিহ্যবাহী মাইজদারপাড়া একতা সমাজ কল্যাণ সংঘের ব্যবস্থাপনায় আয়োজিত পঞ্চমবারের মতো ইসালে সওয়াব মাহফিলত একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁরা গরি বর্তমান প্রেক্ষাপটে মুসলমানদের করণীয় গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ আল জামিয়াতুল আরবিয়াতুল ইসলামিয়া জিরির সম্মানিত উস্তাজে আলা, সিনিয়র শিক্ষক, জননন্দিত খতিবে ইসলাম, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ হুসাইন আল মাহমুদ হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। অত্যন্ত চমৎকার বিষয়ে গুরুত্বপূর্ণ বয়ান আঁরার সামনে পেশ গরিবেন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। বয়ান জোহরর ফর অইতে অনেক অইয়ে। সর্বশেষ জিরির হাফেজ হুসাইন আল মাহমুদ সাহেবে যিয়ান বয়ান গইজ্জে, ইয়ানরে সমাপ্তি মনে গরন। হুজুরর বয়ানর ফরে আবার আঁই বয়ান গরন, ইয়ান এক্কান কিয়ামতর আলামত। তারফরে এক্কান হতা থাই যাইবো দে, এবছর মাহফিল 11টা আগে শেষ অই গিয়ে, 12টা অইবো না আল্লাহ। এই ইয়ানল্লাই বুলি আঁই অনরার সামনে হাজির অই কোরআনে মজিদর উগ্গা আয়াত শরীফ তেলাওয়াত গরি। আয়াত ইবার মধ্যে আল্লায় আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দেদ্দে, হে নবী, আপনি বলে দিন, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লাহর মুহাব্বত, আল্লাহর ভালোবাসা অর্জন গইত্তো চঅ, فاتبعوني, আমি নবীর অনুসরণ, অনুকরণ গরো। يحببكم الله, যদি নবীর আনুগত্য, নবীর অনুসরণ গরা যায়, স্বয়ং আল্লাহ নিজেই তোঁয়ারারে মুহাব্বত গরিবো। মানুষ যিবা যত বড়, ইবার মুহাব্বতর ধরন, মুহাব্বতর ফলাফলও তত বড়। হনো উগ্গা মাইনষরে মেম্বারে মুহাব্বত গরে, ইতে বেশিত্তু বেশি এক্কান কার্ড ফাইবো। কিয়র কার্ড? 10 কেজি অলা উগ্গা এক্কান চইলর কার্ড ফাইবো। আর উগ্গা হনো মাইনষরে চেয়ারম্যানে মুহাব্বত গইল্লে, ইতে বেশিত্তু বেশি এক বস্তা চইল ফাইবো। এমপিরে গইল্লে রোডর হাজর জিম্মাদারি ফাইবো, 10 লাখ টিঁয়া, 7 লাখ টিঁয়া হাজ গরি 3 লাখ টিঁয়া মারি দিবো। চুরি। তইলে যিবা মুহাব্বত গরইন্যা যিবা যত বড়, ইবার মুহাব্বত ইয়ানর ফলাফলও তত বড়। হনো বন্দারে যদি আল্লায় মুহাব্বত গরে, তা ইয়ানর ফলাফল কি অইবো এবার অনে বুঝি চঅ। আল্লায় না এক্কা গরি হইয়ে, ويغفر لكم ذنوبكم। আল্লায় মুহাব্বত গইল্লে, অ বন্দা, তোঁয়ার ভুল ভ্রান্তি, গুনাহ খাতা যা আছে, ইন বেগ্গিন আল্লায় মাফ গরি দিবো। পৃথিবীত সমস্ত মানুষ, যত মানুষ আছে, যত ইমানদার আছে, ইতারা সব কিছু বেগ্গিন দুনিয়ার ঠিকঠাক থাহক ন থাহক, দিলত এক্কান ডর থাই যাগই দে, আঁর গুনাহ ইন আল্লায় মাফ গরের নি? অনে ন হঅ। দিলত ডর ইয়ান আছে। প্রকাশ গরুক ন গরুক। নির্জনে যেত্তে মানুষ বইয়ে, ঘুম যাইবল্লাই যার, ঘুম ন আইয়ের। আত ইয়ান নিচে দি, মাথার নিচে দি, চোখ হাডিয়েরে চিন্তা গরে। হায়রে, দুনিয়াত কি ন গইল্লাম? তিন টার্ম মেম্বরি, দুই টার্ম চেয়ারম্যানগিরি, ইয়া আবার সামনে এমপিত্তি অইতো চাইর, ব্যানার ট্যানার টাকির, শুভেচ্ছা টুভেচ্ছা জানাইর। এদিক্কিন বেগ্গিন গরিয়েরে মরি গেলেও জীবনত যদিক্কিন পাপ গইল্লাম, গুনাহ গইল্লাম, ইন আল্লায় মাফ গরিবো নি, এই ডরগান আছে না নাই? ডর ইয়ান থাইলে ইবা ইমানদার, ডর ইয়ান ন থাইলে বুঝা ফরিবো ইমানত ঘাটতি আছে। এতাল্লা আল্লায় যদি হনো বন্দারে মহব্বত গরে, ইবাত্তুন দুনিয়াত আর কিয়ার মহব্বতর প্রয়োজন নাই। কিয়া? আল্লায় বন্দা যিবারে মহব্বত গরিবো, আল্লার সৃষ্টি জগতত বেগ্গুনে ইবারে মহব্বত গরিবো। টিঁয়াও দিয়া ফইত্তো নয়, ফইসাও হরচ গরা ফইত্তো নয়, কিচ্ছু গরা ফইত্তো ন। ওই আল্লাহর মুহাব্বত্তান ফাইলে তামাম পৃথিবীয়ে বন্দা ইবারে মুহাব্বত গরিবো। শুধু দুনিয়াত গরিবো দে নয়, আসমানর বাসিন্দা ফেরেশতা অলে গরিবো, এডে গরিবো দে নয়, ময়দানে মাহশরত আল্লায় মুহাব্বত গইজ্জে দে বন্দা ইবারে স্পেশাল ফেরেশতা ফাটাই সংবর্ধনা দি লাল গালিচা বিছাইয়েরে জান্নাতত লই যাইবো। যারারে আল্লায় মুহাব্বত ন গরে, ইতারারে কিয়ামতর মাঠত টানি টানি, আঁরার দেশত হয় দে ছেঁচুরাই ছেঁচুরাই, ছেঁচাই ছেঁচাইয়েরে হডে লই যাইবো দে? জাহান্নামত লই যাইবো দে। কুরআন শরীফত আছে। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى ولكن حقت كلمة العذاب على الكافرين. কিয়ামতর ময়দানত যারা বেঈমান কাফের আছে, উনরে ছেঁচুরাই ছেঁচুরাইয়েরে বলে জাহান্নামত লই যাইবো। যেত্তে জাহান্নামর গেইটত যাইবো, দেখিবো দে বলে জাহান্নামর গেইট বন্ধ। ইয়ান এক্কান বেইজ্জতি, গেইটর মইধ্যে তালা। ইয়ত বউতক্ষণ তিয়া গরাই রাখি, তারফরে খুলিবো দে। তো খুলিয়েরে এবার যঅ, এন ন হইবো। মাথার চুল চাই, ঠেং চাই ধরি। জাহান্নামি অলর সাম্মত দি চুল বলে লাম্বা থাইবো। এই যুবক অল, গম গরি ফুনো। যারা জাহান্নামি, ইতারারে আল্লায় বলে জাহান্নামত ফেলাইবো দে, সাম্মত দি চুল যিন আছে ইন এত লম্বা অইবো দে, ইনরে ইন্দি ফিছদি লই যাই, চুলগিরা ঠেঙর মইধ্যে চুলগিরা লই বাঁধি ফেলাইবো। কুরআন শরীফত আছে দে। يعرف المجرمون بسيماهم. يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام فبأي آلاء ربكما تكذبان. এই আয়াতর আমরার তফসিরত লেহের দে, আচ্ছা, জাহান্নামি অলরে কিয়ামতর ময়দানত সাম্মত দি চুল ইন ইন্দি ফিডত দি আনি, ঠেঙর চুলগিরাত বাঁধি, এবার উঁইতর মইধ্যে ফেলাইবো। আরো কি হইবো লই যাইবার সতি? হডে যর দে? ألم يأتكم رسل منكم, তোঁয়ারার হাঁছে এই জাহান্নামর আজাবর হতা হইন্যা নবী রসুলগণ, উলামায়ে কেরামে তোঁয়ারারে ন হয় নাকি কিছু? আল্লাহর কুরআন শরীফ ফড়ি ফড়ি তোঁয়ারারে অনুবাদ ন গরে নাকি? আজিয়া কিয়ামতর ময়দানত আল্লাহর আদালতত আইয়েরে দণ্ডায়মান অই ফুরা জিন্দেগির হিসাব দিয়া ফরিবো দে, ইন সম্পর্কে তোঁয়ারারে কিছু ন হয় নাকি? ইতারা হইবো দে হইল, আঁরা ন মানি দে। সন্দেহ লাইগ্গিল দে, হদ্দে মৌলইয়ে হদ্দে ইন অনে। এন গুরা দুনিয়া ধ্বংস অই যাইবো হদ্দে। ইন অনে ন হনো হইবো। বউত মাইনষে আছে পরকাল ন মানে তো। বউত মানুষ নাস্তিক অলে তো ন মানে তো ন মানে। বর্তমান মুসলমান অলর ভিতরে যারা বেশি শিক্ষিত ফ্যামিলির, বেশি আধুনিক ফ্যামিলির, বেশি ডিজিটাল ফ্যামিলির, বেশি স্মার্ট ফ্যামিলির, ইতারা নিজরে বেশি শিক্ষিত দাবি গরে, কিন্তু অনেকর বেলাত দেহা যায় যে অনেক মুসলমান অইয়েরও পরকাল বিশ্বাস ন গরে। আচ্ছা, অনে হন চাই, হনো উগ্গা মানুষ যদি পরকাল বিশ্বাস ন গরে, ইবা ইমানদার থাইবো না? ইবা ইমানদার থাইবো? কিয়া? ইমানদার থাইবল্লাই যেই ছওয়ান জিনিস বিশ্বাস স্থাপন গরা ফরে, এই ছওয়ানত্তুন যদি হনো এক্কানর মইধ্যে যদি গোলমাল অই যায়, ইবার ইমান যাইবো। উগ্গা মানুষ ইমানদার অইবল্লাই অন্তত হওয়ান জিনিসর বিশ্বাস থাকা ফরিবো? In daily daily ফরিবা, ওই ইমানর মুফাসসাল ইবা। آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। এডে সাতকান হইয়্যি। তাঁই ছওয়ান কা হইয়্যি? আখেরত এবং বাস বাদাল মউত, মৃত্যুর ফরে আবার পুনরায় জীবিত গরিবো। এডে দুইয়ান হইয়্যে তো, দুনিয়ানে মিলি একখান হইলে অইবো। আখেরত বিশ্বাস গইল্লে এডে জীবিত অইবো দে ইয়ানত বিশ্বাস আইবো। জাহান্নামি অলরে, কাফের অলরে লই যাইবার সাথে হতা ইন হই। তার বিপরীত জন্নতি অলরে যেত্তে জন্নতত লই যাইবো। কেনগরি লই যাইবো? আল্লার মহব্বতর ফার্টি নিয়া। কেনগরি লই যাইবো? وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين। কিয়ামতর ময়দানত আল্লায় যারারে মহব্বত গরে, আল্লার মহব্বতর মানুষ জন্নতি অলরে যেত্তে জন্নতত লই যাইবো, ফেরেশতা অলে এন ভাবে লই যাইবো দে, দুনিয়ার মইধ্যে মন্ত্রী আইলে ইবারে যেভাবে রিসিভ গরে, ইয়াত্তুনও বারা কুটি গুণ বেশি সম্মান বৃদ্ধি গরি জন্নতি অলরে আল্লায় জন্নতত লই যাইবো। সুবহানাল্লাহ। ইতারারে তো হইয়্যে দে কি? এডে কিয়ল্লা আইস্যে দে? তারার হাছে ইন ন যায় নাকি হইবো? জন্নতি অলরে কি হইবো? وقال لهم خزنتها سلام عليكم طبتم، سلام عليكم طبتم فادخلوها خالدين। ও আল্লার মহব্বতর মানুষ, তোঁয়ারা এন একখান জাগাত যাইবা দে, এডে শান্তি, এই শান্তি, হনো অশান্তি নাই। আঁরা ফেরেশতা অল বেগ্গুন জন্নতর চতুর্পাশে ঘুরি ঘুরি তোঁয়ারারে সালাম দিয়াত থাইক্যুম। সুবহানাল্লাহ। اللهم اجعلنا منهم، আমিন। اللهم اجعلنا منهم। ও আল্লাহ, সেই জন্নতি অলর ভিতরে আঁরারেও কবুল গরো। এতল্লাই আল্লার মহব্বত অর্জন গরা ফরিবো। যিবারে প্রধানমন্ত্রী মহব্বত গরিগিয়ে, ইবার বালুশর নিচে 4 কুটি টিঁয়া ফা গিয়ে। মহব্বতর প্রতিদান দিয়ে দে। স্বরাষ্ট্রমন্ত্রীয়ে মহব্বত গরিগিয়ে, দেশর সম্পদ আত্মসাৎ গরি, জনগণর হক নষ্ট গরি, ইতার পিএসরে 200 কুটি টিঁয়া দিয়ে। ন দে? কিন্তু হনো হাজত আইস্যে না? নিজর মাতৃভূমি ফইয্যন্ত থাই ন ফারস। ফাইরগে না? তাইলে খবরদার, ইনর ফিছে বেশি সময় ব্যয় ন গরিয়ো। ইন এমন এক বিষয়, অনে আরেকজনত্তু কিছু টিঁয়া লই ফেলাইয়ন, হারিয়েরে। আতিক্কে বুঝত আইস্যে, অনত্তুন মাফ চা ফরের, একজনত্তুন মাফ চাইলে অই যাইবো। কিন্তু খবরদার, যারা মেম্বার অইয়্যো সামনে অইবল্লাই চর, যারা চেয়ারম্যান অইয়্যো সামনে অইবল্লাই চর, যারা এমপি অইলা সামনে অইবল্লাই বুলি দুঁরর, যারা মন্ত্রী অইলা সামনে অইবল্লাই বুলি বেনা তেনা চাবর, সমর্থন চাই, আগামী নির্বাচনে আপনাদের খেদমত করতে চাই। অ ভাই, খেদমত খেদমতর নান গইল্লে অইবো দে। যদি জনগণর রাস্তার টিঁয়া, রিলিফর টিঁয়া, রাষ্ট্রীয় হনো সম্পদ এক টিঁয়া যদি আত্মসাৎ গরিগিয়ে দে অয়, একজনত্তুন মাফ চাইলে ন অইবো, দেশর 20 কুটি মানুষ জনগণ বেগ্গুনত্তুন মাফ চা ফরিবো। দুঁরর দিকে লাইন। ইন এত ভালা জিনিস না। এই পরিবেশ আছে না দেশত? ই গরিত জানিলে জন্নত ফাইবল্লাই ইয়াত্তু সহজ রাস্তা আর নাই। আমানতদারির সহিত গরিত জানিলে। আর এডে যিবা পরিবেশ অই গিয়ে অই, ইবার মইধ্যে যদি জনগণর হনো হক, রাষ্ট্রীয় হনো সম্পদ, রোডল্লা হাজল্লা টিঁয়া আইস্যে দে 20 লাখ, ইতে হাম গরিগিয়ে দে 15 লাখ, আরো 5 লাখ ন গরে হাই ফেলাইয়ে। কিন্তু নেম প্লেট যিয়ান বওয়াইয়ে রোড উদ্বোধনর সতি, এডে লেই দিয়ে দে মোট বাজেট 20 লাখ, মোট খরচ 19 লক্ষ 99,990 টিঁয়া, মানে 8-10 টিঁয়া বেশি। এডে লেই দিয়ে। কিন্তু ইতে 5 লাখ টিঁয়া আত্মসাৎ গরি দিয়ে। তইলে এবার এহন চঅন চাই, এই হাতারিয়ার রুট ইবা ধরো, অথবা মেইন রুট ধরো, যেহনক গইল্যা রুটর টিঁয়া যদি এরে হনিকে আত্মসাৎ গরি দিয়ে অয়, এডে হজনর হক আছে? ফুরা বাংলাদেশর মানুষ বেগ্গুনর হক আছে। এতাল্লা রুট ইবাদ্দি বাংলাদেশর যেহনো মানুষ আঁডনর অধিকার আছে নে নাই? সরকারি রুট দে। হদে কিয়ামতর ময়দানত এই বাংলাদেশর সমস্ত জনগণর সামনে ওই 5 লাখ টিঁয়ার জবাবদিহিতা গরা অইবো। একজনর হাছে অইলে ন। এতাল্লা আল্লাহ পাকে বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. ও বন্দা, যদি আল্লাহর মুহাব্বত ফাইতো চঅ, নবীর অনুসরণ গরো। হইজ্জা গইত্তো হইয়্যে দে না নবীর অনুসরণ গইত্তো হইয়্যে দে? অনুসরণ গরিবা দে, ইন লইয়েরে হইজ্জা ন গরিবা। হদে ইবা দুজখত, ইবা বেহেশতত। এই, আল্লায় আঁরার নবীরে নবুয়ত দিয়েরে, নবী বানাইয়েরে ফাঠাইয়্যে দে, ইয়ানত হনো সন্দেহ আছে না? আঁরার নবী সইত্য নবী দে, ইয়ানত হনো সন্দেহ আছে না? তো যারা মানের ইতারারে আল্লায় জন্নত দিবো, যারা ন মানের ইতারারে আল্লায় জাহান্নাম দিবো। যার হাম তে গরিবো, তোর হাম মানন, তুই শুধু মানাত থাক। বেহেশত দুজখত তুই এত্তু তাই ন গলাইস। ইন আল্লাহর হাম আল্লায় গরিবো। তুই কি শুধু আল্লাহর হাম গরিলে টানাটানি দর? হদে ইতে বেহেশতত ন যাইবো, ইতে দুজখত যাইবো, ইতে দুশমন, ইতে দুস্ত, ইতে কেন গরি যায় চাই, যদি টানি ধরি মুখ ডেক কইলে ভাই, তুই একবার যাই ইচ্ছে সঙ্গে কর। ইন তোর হাম না? তুই তো আবার মনে মনে এন হইতে হয়তো বেগ্গুনে এন গরি ফুঁসাইয়েরে বেহেশতত গেলে, আঁই জাগা ফাইয়ুম না। জাগার অভাব আছে নাকি? সমস্ত জন্নতি অল বেগ্গুন জন্নতত যাইবার ফরও, সমস্ত ইমানদার বেগ্গুনরে আল্লাহ জন্নত দিবো, ইয়ান আল্লাহর ওয়াদা। ইমানদার বেগ্গুনরে আল্লাহ কি দিবো? এব্বে নিম্ন শ্রেণীর ইমানদাররে বলে আল্লাহ জন্নত দিবো দে, দুনিয়া ফান ফান 10খান দুনিয়া ফান একখান জন্নত দিবো। এর ফরেও জন্নতত বলে জাগা বাকি থাই যাইবো আর। এবার জাগা হদিন সব? ই বাঁশখালী পৌরসভার জাগা ন, ফুটি যাবে সব। ই জন্নতর জাগা। সমস্ত জন্নতি অল বেগ্গুন জন্নতত যনর ফরে জাগা এক্কান হালি থাই যাইবো। জাগা ইয়ানে বলে আল্লাহর হাছে আবেদন গরিবো, পরওয়ারদেগারে আলম, অনে তো হইলান দে আঁরে পরিপূর্ণ গরিবান, ভর্তি গরি দিবান, ইয়ে তো আঁরে কিয়া ন ইয়ে জন্নতর জাগা হইবো। আল্লাহ জন্নতরে পরিপূর্ণ গরিবো বুলি হইয়্যে দিবো। এহন জন্নতর মইধ্যে পরিপূর্ণ ন অয়, মানুষ বেগ্গুন যনর ফরও জাগা আরো থাকি। তা আল্লাহ বলে স্পেশাল আর কিছু মানুষ বানাই, ওই হালি ফরি থাইক্যে দে জন্নত ইয়ানর মইধ্যে মানুষ ইতারারে থাইবল্লা স্থান দিবো। সুবহানাল্লাহ। এতাল্লাই ও ভাই অল, মুরব্বি অল, মাইকর মারফতে আওয়াজ যেদ্দুর যার, খবরদার, হইজ্জা ন গরিবা, ফসাদ ন গরিবা, ফিতনা ন গরিবা। মুসলমানে মুসলমানে দ্বন্দ্ব লাগাই ন দিবা, ফাটাফাটি ন গরিবা। ওয়াবি সুন্নির হইজ্জাত লাগাই ন দিবা, কিয়ামি বেকিয়ামির হইজ্জাত লাগাই ন দিবা। ইতে জাহান্নামত যাইবো, ইতে দুজখত যাইবো, ইন ন হইবা। আল্লায় আঁরার নবীরে নবুয়ত দান গরিগিয়ে, ইবা সইত্য নবী দে ইয়ানত হনো প্রকারর সন্দেহ নাই। যারা মানিবো আল্লায় নিজ দায়িত্বে জন্নত দিবো, যারা ন মানিবো আল্লায় তারারে জাহান্নাম দিবো। জন্নতর দইন্যা এবং জাহান্নামর দইন্যা হন হঅ চাই? তা আল্লায় দিবো হইয়্যে দে না, তুই কি এত্তু তাই গলাই দে হবে? ও আর এক্কা সামনে আইয়া যাবে না? মানুষ নোয়ারে দে, এক্কা সামনে আইয়া। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর মুহাব্বত যদি বন্দা ফাইতো চ, তইলে আল্লাহর নবীর অনুসরণ গরো, নবীর সুন্নতর অনুসরণ গরো। যে পরিস্থিতিত তাহিবা তাহো, যে অবস্থাত তাহিবা তাহো, নবীর সুন্নতর বাদ দি কদম ন লামিবা। লাভ কি অইবো? আল্লায় মুহাব্বত গরিবো। আল্লায় মুহাব্বত গইল্লে তামাম পৃথিবী মুহাব্বত গরিবো। হারুনুর রশিদ বাদশাত্তুন উগ্গো বাঁদি আছিল, ইবার নাম অইয়্যে দে খালেসা। ইবার নাম খালেসা। বাদশায় বলে একদিন ঘোষণা দিয়ে দে, হদ্দে আঁর রাজপ্রাসাদত তাহর যে ইতারা বেগ্গুন ফুন। হালিয়া সকালে ঘুমত্তুন উডি যে যে জিনিসর উঅর আত দিত ফারিবি, ইতে জিনিস ইয়ানর মালিক অই যাইত ফারিবি। ইচ্ছা রাতে গিয়া ঘুম যাইবো না? এডে বাদশার রাজপ্রাসাদর মইধ্যে সম্পদ আছে, স্বর্ণ এক জাগাত, রুফা আর এক জাগাত, টিঁয়া আর এক জাগাত, হাবছর দলিল ফন্না এক জাগাত, হঅর বেগ্গিন আপনার আপনার জাগাত আছে। মন্ত্রী উজির অল রাইত্যো টিয়া ঘুম ন যার। একজনরে একজন হঅর, হালিয়া তুই কিয়ত আত দিবি, একজনে হঅর দে টিঁয়াত, আর একজনে হঅর দে স্বর্ণত। ইল্লা হোয়া বলা গরে তো। কিন্তু বেগ্গুন তার ফরদিন সকালে উডি এক একজনে এক একখানর উঅর আত দিয়ে, খালেসা বাঁদি যিবা আছে ইবা বলে যাইয়েরে বাদশার মাথার মইধ্যে আত দিয়ে। বাদশা হদ্দে, কিরে, তুই বেকুব দে অইয়্যে না? হদ্দে কেন? হালিয়া হইলাম দে, যে যিয়ানর উঅর আত দিবো, ইবা ইয়ানর মালিক অই যাইবো। তুই যারা চালাক আছে, উনো চা চাই, ইতে টিঁয়া, ইতে স্বর্ণ, ইতে রুফা, ইতে ব্যাংক, ইতে অইয়্যে দে জাগা জমিনর হঅর সন্নার দলিল। ইতারা ইন বেগ্গিনর মালিক অই গিয়ে, কিছু জন আঁর মাথা গায়ে ধরি থাইক্যে, মাথাত কি যাবি দে? হারুনুর রশিদ বাদশার বাঁদি ইবা আরো চালাক। ইবা হদ্দে, বাদশা সাব, অনে হইয়্যন দে, যে যিয়ানর উঅর আত দিবো ইবা ইয়ানর মালিক। টিঁয়াত আত দিয়ে দে ইবা টিঁয়ার মালিক, স্বর্ণর মালিক নয়। স্বর্ণত আত দিয়ে দে ইবা স্বর্ণর মালিক, টিঁয়ার মালিক নয়। কিন্তু আঁই যেহেতু অনর মাথার উঅর আত দিলাম, অনে যেহেতু ফুরা রাইজ্যর মালিক, আঁইও ফুরা রাইজ্যর মালিক অই গেলাম। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ হারুন রশিদ বাদশার বাঁদিয়ে হদ্দে, আঁই যেত্তে আসল মালিক, দেশর মালিকর মাথাত আত দিলাম, ইবার মাধ্যমে তামাম পৃথিবীর মালিক অই গেলাম। ঠিক তেমনি ভাবে আল্লাহ হদ্দে, ও বন্দা, তুই এক গজা ক্ষমতা লইয়েরে ন দুঁরিস, তুই এক গজা টিঁয়া লইয়েরে ন দুঁরিস, তুই দুনিয়া লইয়েরে ন দুঁরিস, তুই আঁর লাই অই যাগই, আঁই তামাম পৃথিবীরে তোর গোলাম বানাই দিয়ুম। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف مصروف خدمت کل جہاں میرے لیے۔ আসমান জমিন পাহাড় পর্বত সব কিছু বেগ্গিন বানাইয়্যে দে আঁর গোলামি গরিবল্লাই। সুবহানাল্লাহ। কিন্তু আঁর হাম কি? আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লাই শহীদ অই যন গই। গণতন্ত্র বাস্তবায়ন গরিবল্লাই শহীদ অই যন গই। বেইমান কাফের অলর নীতি কালচার ইন চাই চাই আত্মহত্যা গরন। এমন নির্লজ্জ বেহাইয়া অই গিয়ে দে। আল্লাহ হদ্দে, বন্দা, অনেক মুহাব্বত গরি আঁই তরে বানাইয়্যি। যদি আঁই আল্লাহ মুহাব্বত গরি তরে ন বানাইতাম, পৃথিবীর মইধ্যে তর হনো অস্তিত্ব ন থাইতো। বেইমান কাফের অলে ফুটবল খেলা হার, তুই সমর্থন গরি গিয়স যে দল ইবা ন জিতে দে, আত্মহত্যা গরি মরি গেলি গই, আঁর সামনে কেনগরি থিয়াবি হ? অবৈধ সম্পর্ক গরি পরিবারে মানি ন লয় দে, দুনুজন ফাঁসি হাই ফেলাইলি, আত্মহত্যা গইল্লি, আঁর সামনে কেনগরি থিয়াবি হ? সারা জিন্দেগি ভর মোবাইলর মইধ্যে বিভিন্ন জুয়া খেলার মাধ্যমে শত নয় হাজার হাজার কবিরা গুনাহ গইল্লি। এই অবস্থাত যদি মারা যস, আঁর সামনে কেনগরি থিয়াবি হ চাই? ফুরা জিন্দেগি ভর আমার পয়গাম্বরর এক্কান আদর্শ তুই বাস্তবায়ন ন গইল্লি। হাউজে কাউসারর ফারত পয়গাম্বরর সামনে কেনগরি থিয়াবি হ চাই? আমি আল্লাহর এক্কান নির্দেশনা তুই ন মানিলি, অ বন্দা, কিয়ামতর ময়দানত আঁর সামনে আইয়েরে হিসাব দিয়া ফরিবো দে ইয়ান তুই জানস যে নয় না? আল্লাহ হদ্দে, অ বন্দা, বড় মুহাব্বত গরি আঁই তরে বানাই। তামাম পৃথিবীর জিনিস বেগ্গিন বানাইয়্যি দে কুন হই অগিয়ই। কিন্তু মানুষ বানাইবার ফালা যেত্তে আইস্যে, কুন শব্দ কুন মানি হইয়ে যাও, এন হইয়েরে মানুষ ন বানাই, خلقت بيدي, আমি আল্লাহ নিজর কুদরতর হাত দিয়েরে আদম বানাই দি। সুবহানাল্লাহ। মুহাব্বত গরি দেই না নি? চাই অনে হন চাই, আল্লাহ যদি মুহাব্বত ন গরে, হনো উগ্গুয়া বন্দা উগ্গুয়া কদম মারিত ফারিবো? মুখে হদ্দে না, বুকত বিশ্বাস আছে? বিশ্বাস থাইলে ইমান আছে, বিশ্বাস ন থাইলে ইমান নাই। আন্দোলন অনে চন না। নমরুদরে মাইরগে দে আল্লাহ উগ্গুয়া লেঙ্গা মুশা দি, ঢুইক্কে দে হন্দি? নাকদি। নাক আঁর ইবা যেইল্লা, নমরুদর ইবা তইল্লা। ইবাত যেন দুয়া ফোঁট আছে, নমরুদর ইবাত দুয়া ফোঁট। মুশা এত্তে যেন আছিল, এহনো আছে না নাই? নমরুদর ইন্দি লেং মুশা ইবা ঢুকিয়েরে ইতারে জীবন শেষ গরি দিল। আঁই রাতিয়া ঘুম যাইতে মুশারি ছাড়া আঁর নাকদি ন ঢুকের গা। অ বন্দা, এই জিনিসসান চিন্তা গইল্লে তত্তু তো আঁরে মানন ছাড়া দ্বিতীয় আর হনো অপশন নাই। আর হনো অপশন আছে না? আঁরে মানাই ফরিবো। আল্লাহরে মানন ছাড়া হনো অপশন নাই। নমরুদর নাক যেইল্লা আঁর নাক অইল্লা। মুশা ঢুইক্কে দে ইন্দি জাগা আছে দে ঢুইক্কে দে নয় নি? ইয়ে জাগা নাই নাকি, নাড়ি গিয়ে নাকি? ন ঢুকের কা? অ বন্দা, তুই আর এক্কা চিন্তা গর। আরো সারা রাইত্যা নাফরমানি গরি আইস্যস যে, জুয়া খেলা হাইয়েরে আইস্যস যে, মোবাইলর মইধ্যে উলঙ্গপনা, বেহায়াপনা ইন চাই চাইয়েরে আইস্যস যে। আইয়েরে তুই ঘুম গেলি, এতুক্কুন মুশা তর হানদি উড়ের, তর ঘরর মইধ্যে আছে। উগ্গুয়া মুশারে যদি আল্লায় অর্ডার দে দে অয়, ইতে সারা রাইত্যা নাফরমানি গরি গিয়ে, ইতার নাকদি ঢুকিয়েরে ব্রেইনর মইধ্যে ঠোঁর মারগই। কিন্তু আল্লাহ ইবা হত বড় মুহাব্বতর পরিচয় দিয়েছ। আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা তুই নাফরমানি গইল্লি, টেলিভিশন চালি, নাচ গান চালি। ও যুবক, এই সমস্ত হতা ইন এক্কা গরি কল্পনা গরিয়ো না। হন জিনিসসানে তুঁয়ারে আল্লাহর তরফত্তুন, আল্লাহর হাঁছত্তুন দূরে ঠেলি দেদ্দে? আল্লাহ কোরআন শরীফত ডাক মারের, يا أيها الإنسان، يا أيها الإنسان، ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও যুবক, সারা রাইত নাফরমানি গরি রাইতর 3টা বাজে তুই ঘুম যদ্দে। নাকদি নিঃশ্বাস সরবরাহ গরদ্দে, 24,000 গান ডেইলি নিয়ামত ভোগ গরদ্দে, নিঃশ্বাস লর ফেলর। ইন প্রত্যেকটা নিঃশ্বাসে নিঃশ্বাসে আমি আল্লাহর মোহাব্বতর বহিঃপ্রকাশ অদ্দে নয় না? উগ্গা মাইনষে ডেইলি 24,000 নিঃশ্বাস পার গরা গেল। এতল্লা হনো মাইনষে যদি এন হয়, হয়তো আল্লাহ আঁরে কি দিয়ে, কিছু ন দে, বেগ্গিন ইতে দিয়ে দে। এন যদি হইয়ে দে অয়, ইয়ান বড় নিমক হারামি ন অইবো? কেনে? উগ্গা মানুষ যদি একেবারে হনো কিছু ন হায়, ন ফান গরে, এব্বে ন মাতি বই থাইলেও একদিনে 24 ঘন্টায় আল্লাহর 24,000 গান নিয়ামত ভোগ গরিয়ে। ইয়ান কিয়র নিয়ামত? নিঃশ্বাসর। এডে উগ্গা নিঃশ্বাস যদি ফেলাইয়ে দে ইবা যদি তোগ্গা আর ন লই, ইয়ো মরা। লইয়ে দে ইবা তোগ্গা আর ন ফেলাই, ইয়ো মরা। তুই কি লইয়েরে বাহাদুরি গরর? তোর তো আছে দেখি। আল্লাহ হদ্দে, আঁই রাইত্যা নাফরমানি গরি আগুন গেইয়্যি। যদি ফেরেশতারে অর্ডার দি, এই নাকর ফেরেশতা সরি যা গই, ডিউটি ন গরিস। এন যদি হয়, হদ্দে বুলা ফুক যেভাবে বুলার বাদ মইধ্যে হারাগে হন যাইবো, এন হইয়েরে দুঁরে ফেরেশতা যদি সরাই দেয় দে অয়, দুনিয়ার সমস্ত পোকামাকড় দুঁরিবো দে বলে নাকি বাদ ঢুকি পড়িবো। আল্লাহ হদ্দে, বন্দা, ইন আঁর দয়া, আঁর মোহাব্বত। তুই নাফরমানি গরনর ফরও আঁই তরে ফেরেশতা দিয়েরে ফাহারাদারি গরি। তুই নাফরমানি গরনর ফরও আঁই তরে বারবার ডাহিদ্দে, আয়, আয়, ও বন্দা, আয়। আঁই তরে বেশি মোহাব্বত গরি। 40 বছর নাফরমানি গরি গেছস, অসুবিধা নাই। তুই শুধু এক্কা গরি আঁর হাছে আইয়েরে, শর্মিন্দা অইয়েরে, লজ্জিত অইয়েরে, দুইয়ান হাত টানিয়েরে একবার হঅ না। ও আল্লাহ, বিগত দিনত যেদিক্কিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, ভুল অই গিয়ই, শয়তানর কুমন্ত্রণাত ফরিয়েরে গরি ফেলাইলাম। আল্লাহ, আঁরে মাফ গরি দঅ। ও বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো, আমি আল্লাহ মাফ গইত্তে দেরি ন অইবো। কিয়া, হারন কি? হয়তো বন্দারে আল্লাহ বেশি মহব্বত গরে। বেশি মহব্বত গরে। তো এই মহব্বত ইয়ান ছাড়া আঁই চলিও তো ন ফারি। এই মহব্বত ইয়ান ছাড়া আঁর অস্তিত্ব ন আইবো। এই মহব্বত ইয়ান যদি অটল রাইতে মনে হয়, ইয়ান যদি ফাইতে মনে হইলে, আল্লাহ হদ্দে ফাত্তাবিউনি, আমার নবীর সুন্নতর অনুসরণ গরো, ইউহবিবকুমুল্লাহ, আল্লাহ নিজে তোঁয়ারারে মহব্বত গরিবো। তোঁয়ারা আল্লাহর মহব্বত ইয়ান গরি জানিবা ন জানিবা বেশ কম অইবো। কিন্তু আল্লাহ যদি নিজে মহব্বত গরে, ইয়ান না ভালা অইবো। তো আল্লাহ মহব্বত গরিবো তো হঁত্তে, নবীর আদর্শ, নবীর সুন্নত যদি এরে আঁই ফালন গরি দে। হঁত্তে গরা ফরিবো দে, জীবনত পৃথিবীত আল্লাহ যত মানুষ বানাইয়ে, শুধুমাত্র একবারে পরিপূর্ণ 100%, 100 ফিসদ পরিপূর্ণভাবে বানাইয়ে দে আঁরার নবী। সমস্ত নবীরে বানাইয়ে পরিপূর্ণ, কিন্তু পরিপূর্ণ অলর মধ্যে সেরা পরিপূর্ণ অইয়ে দে আঁরার নবী। কেনে? আঁরার দেশর মধ্যে বউত মানুষ আছে, ভালা ব্যবসায়ী, কিন্তু ইবা ভালা স্বামী ন। মানে ব্যবসার মধ্যে ভালা, কিন্তু বউঅল্লা ন ফারে। নাই? বউত মানুষ আছে দে ভালা স্বামী, বউঅল্লা খুব ঠিক, কিন্তু ভালা বাপ নয়, ফোয়ার হবর নাই। বউত মানুষ আছে দে ভালা ফিতা, ভালা স্বামী, কিন্তু ভালা ছেলে নয়, মা বাফর হবর ন লয়। এইল্লা নাই? কিছুদিন আগে একজনে দেহাইলো মোবাইলত, অনরাও দেইক্কন। মানুষ উগ্গা রেলর তলে আত্মহত্যা গরি দিলো। কিয়ল্লা গরি দিলো? উগ্গা বাপ। তুই আজিয়া ডুঁয়া বিছি আঁডর দে বেডা। এব্বেরে আঁডি ন জানিতে তে টেমিবার মইধ্যে দুয়া আঙ্গুল ধরাইয়েরে আঁডানি শিখাই দিবে তোর বাপ। আজিয়া ডুঁয়ার মইধ্যে গুস্ত আইস্যে, তোত্তুন তোর বাফর হতা ফরাই। দুয়া টিঁয়া অইয়ে। এতল্লাই তো রসুলে হইয়ে দে আগদি, আনতা ওয়া মালুকা লিআবিকা। তোত্তুন কিচ্ছু নাই, তুই সহ তোর সমস্ত সম্পদ আঁই নবীয়ে বাফর গোলাম বানাই দিলাম, যা। তোত্তুন কিচ্ছু নাই। কেন হতা, এই কিয়ামত আর হদ্দুর আছে? ফোয়ায়ও বাফরে রাহিবল্লা রাজি নঅর। বড় গিয়ে দে উগ্গা বাফত্তুন 10 ফোয়া থাইলেও হনো ফোয়া বাফল্লা বড় নঅ। অসুখ অই গেলে বাফর ছইট অই যাগই। টিঁয়া ন থাইলে এমনকি ভিক্ষা গরি গরি ফোয়ারে চিকিৎসা গরে। ইয়া ফোয়া যেঁত্তে সেটেল অই গিয়ে, বেশি শিক্ষিত বানাই ফেলাইয়ে, বাফ ইবা ফুজা অই গিয়ে, হনো কিয়ায় ন রাহের। ঝি অলর এডে হতদিন আছিল, এত্তুন ইতারাও হতদিন রাইবো ফরিয়ার ঘর। আবার আইস্যে এডে, রাতিয়া ঘরত্তুন বাইর গরি দিয়ে, দরজা ন খুলে। ফুরা রাইত টিয়া বাড়ির বাইরে আছিল। সকালবেলা জিনিসপত্র সহ যেঁত্তে নাকি বাইর গরি দের, বাফে যেঁত্তে এক্কা গরি থাইবল্লা কাকুতি মিনতি গরের। এত আছে। লাডি লইয়েরে মাইর দিয়ে। মোবাইলত দেইক্কো। লাডি লই মাইর দিয়ে। কিচ্ছু ন হায়, রাতিও কিছু ন হায়, বেইন্নাও কিছু ন হায়। আধ বইস্যা মিক্কা মানুষ। এদ্দুরত বাইরে আই গাত যেঁত্তে আত তুলি ফেলাইয়ে। তুই আর কেন গরিবি? ইবা তো সবর গরন আছিল, ধৈর্য ধরন আছিল। ইবা গরিগিয়ে দে ইয়ান অন্যায় গরিগিয়ে। আল্লাহ মাফ গরি দোক, আমিন হঅ। কিন্তু ইবা মজবুর অই গিয়ে দে, বাধ্য অই গিয়ে দে। তো তুই ফোয়ারে স্থান মারো। পৃথিবীত বলে যেদিক্কিন অফরাধ আছে, হদিন অফরাধর শাস্তি আল্লাহ দুনিয়ার মইধ্যে দে। আখেরাতত তো আছে দে আছে। হদিন অফরাধ আছে they in N জঘন্য অফরাধ দে দুনিয়াত তো দিবো। কিয়ল্লা দিবো দে? অরিরে মারি বউরে শিখাই, আঁরার দেশত হতা এক্কান আছে দে। টেক্কারে মারি বিচিরে আগারাই, ইলা কি এক্কান নাই নে? ইয়ো আল্লাহ বলে হদিন অফরাধর শাস্তি দুনিয়াত দিয়েরে তামাম পৃথিবীর মানুষরে শিক্ষা দিবো দে, তারা এত্তুন শিক্ষা অর্জন গরিবো। এত্তু এক্কান অইয়ে দে, যারা মা বাফল্লা বেয়াদবি গরি। ও ভাই অল, যারাত্তুন আইজো মা আছে, বাফ আছে, বুঝিবা দে তোঁয়াল্লা জন্নত আছে। জন্নত আছে। অবহেলা ন গরিবা আল্লাহর ওয়াস্তে। তুঁই কুটি টিঁয়ার মালিক অইবা, বড় উচ্চ পর্যায়র চাকরি ফাইবা, ইন বেক্কিনর ফিছে তোঁয়ার বাফর চোখর ফানি, মার দোয়া, আর কিছু না। আর কিচ্ছু না। এতল্লা রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর পূর্বে আইন গরি দিয়ে দে, أنت ومالك لأبيك। যা, তোর সমস্ত সম্পদ এবং তুই সহ তোর বাফর গোলাম বানাই দিয়ে। মা বাফে ফোয়ারে যেদিক্কিন মহব্বত গরে, ইন অইলদে আল্লাহর মহব্বতর কিছু ঝলক মা বাফর মাধ্যমে প্রকাশ গরাই দে। দুনিয়াত যেদিক্কিন মহব্বত আছে, ইন আল্লাহর মহব্বতর কিছু ঝলক দুনিয়ার মধ্যে প্রকাশ গরে দে, যিন মুবাহ মহব্বত। এন মহব্বত আল্লায় বন্দারে গরে। কেনগরি গরে? বাফে ফোয়ারে মহব্বত গরে, কিন্তু ফোয়ায় যদি বাফর হতা ন মানে, একবার ন মানে, দুইবার ন মানে, তিনবার ন মানে, চতুর্থ বারর মধ্যে বাফ গুস্সা অইবো নে ন অইবো? ন অইবো? বাফে যদি ফোয়ারে ডাহি হয়, "ওরে কে? বৈলছড়ি বাজারত যাইয়েরে আঁল্লা এক ফাতা ওষুধ আন।" হয়তো ন আইন্যুম। আমার, হাই হাই, এর ডঁর দে ন ওডা, এক্কান হতা ন ধরস। ফইলা এন হইয়ে। তারফর দিন হদ্দে, "ওরে কে? ওই মনসুর ঘরত যাইয়েরে এক্কান কুদাল আছে দে, কুদাল্লান লই আই।" হদ্দে ন ফাইজ্জুম। ইয়ানো ন ফাইজ্জুম, ইয়ানো ন ফাইজ্জুম। ইন কিরে ওডা, এক্কান হতা ন ধরস। হাই হাইয়েরে সুয়ার মাইত্তে মনে হয়। আগত্তু আরেক্কা গরি কি অইবো? গরম বেশি। তারফর দিন হদ্দে, "ওরে কে? যাইয়েরে তোর এই ভাতর কেরিয়া ও মসজিদর ইমাম সাবরে দিয়া গই।" ইতে হদ্দে ন যাইয়ুম। বাফে মারি দিয়ে সুয়ার। মা হদ্দে, "আঁর ফোয়ারে মারর কা?" "তোর ফোয়ারে মারির কা হদ্দে, নানা গইত্তে হদ্দে। ওদিন হইলাম দে বাজারত্তু ইয়ান ওষুধ আনিবল্লা, ইয়ো ন আনিলো। ইতারাত্তু কুদাল্লান আইনতে হইতে ইয়ো ন আনের। ইয়ত্তু ইয়ান মসজিদর মধ্যে ইমাম সাবরে ভাত দিতে হইতে ইয়ান এক্কান হতা ইতে ন ধইল্লে, ইতারে আদর গইত্তে হদ্দে না।" হ্যাঁ, ও বাপ রে, মা তো মা। তাড়াতাড়ি, ও তো দুখ ফাইয়ে। কেন? দুখ ফাইয়ে যখন আই। হতা ধরিস না, তোর বাপ তো গরম অই যাইবো। এদিকে কষ্ট গরে, মায় বুঝায়। বুঝইন্যা ইবাও যদি ন থাহে দে, দুনিয়াত আর নিয়ামত আছে দে? কিয়ল্লাই নমাজি থাকি? এন ঈদ গেইল দে, তুই উগ্গো মার হাছে যাইয়েরে উগ্গো সালামও কেন ন দিলি? জানন না মা ইবা হন? বাইচ্চারে যেত্তে গর্ভ ধারণ গরে, অনেক সময় এমন পরিস্থিতি মা অলত্তুন অয় দে যিন দুনিয়াত হনকিয়ারে বুঝাইয়ো ন ফারে, হইয়ো ন ফারে। স্বামী তো বাইরে দোয়ানত হাজ গরের, মা ঘরর ভিতর হাজ গরের, ফেডর মইধ্যে 7 মাস, 6 মাস, 8 মাসর সন্তান আছে। হঠাৎ গরি দেবালর মইধ্যে ফিট এলান দিয়েরে, দুম গরি বইয়েরে চোগর ফানি ফেলা হাঁদের। কেন অইয়ে দে কিয়া ফুছার ন লর, ফুছার লইলে হইয়ো ন ফারে। অনেক সময় গর্ভর ভিতরে সন্তানে মার হলিজা বারাই এমন জোরে লাথি মারে দে, মা বেহুঁশ অই যাগই। এদিক্কিন হষ্ট সইজ্য গরি সন্তান ইবা যেত্তে দুনিয়াত আইবার টাইম অইয়ে, ডাক্তরে হদ্দে এডে পরিস্থিতি হারাফ অই গিয়ই, সন্তান বাঁচাইবা নে মা বাঁচাইবা হ। বাফে হদ্দে গাছ থাইলে কুলার অভাব নাই, মা বাঁচি থক, সন্তান মরি গেলেও অসুবিধা নাই। মায়ে যে সন্তানর চেহারা উদ্দা ন দেহে, সন্তান অইয়ে দে ফেডর ভিতর। এই অবস্থার মইধ্যে বিছানাত্তু যাই ডাক মারে দে, ও ডাক্তার সাব, না, না, আঁই প্রয়োজনে মারা যাই, আমার সন্তান দুনিয়ার মইধ্যে বাঁচি থাহক। এই যে ন দেহন। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এই যে চেহারা ন দেহে, এইল্লা মুহাব্বত যদি মাত্তুন অই যাগই দে অয়, ইবা দুনিয়াত থাইলে হইল্লা মুহাব্বত। বাফে চোয়ার মারি গেইয়ই, মা মরি যাইয়ে দে। বহুত দুঃখ অইয়ে, হতা টতা ধরিছে। তারফর দিন বাফে আবার এক্কান হাম দিয়ে, ফোয়া হতা ন গরি গিয়ম। গেঁড়ি চাই ধরি ঘরত্তুন বাইর গরি দি। মারে হই গিয়ে, তুই ইতারে আর ভাত ন দিস। ভাত দিলে আঁই যদি হবর ফাই, বেকুব অইলে আঁই তিন্নুয়া হই ফেলাইয়ুম। বাফে হর, গুস্সাত গেইয়ই, রাগত গেইয়ই। নেলাই দিয়ে। ফোয়া হত্তে কিয়ানি ন থাইক্কুম দে এরি। আঁত্তু হদুগ্গুন ফেরেন্ড হইতে রে। আঁর ফেসবুকর আইডি চাই 5000 ঘুরাইয়ে। উনে তোরে হাবাইবো। হ্যাঁ, হইতে নেলি গেইয়ই। দুস্ত উগ্গুয়ারে টেলিফোন গরি দিয়ে, "হ্যালো, তুঁই হডে?" হদ্দে, "আঁই বাড়িত।" "কেন গরো?" হদ্দে, "ভাত হাইদ্দে।" "আঁই আইস্যুম না?" "এদ্দুর ন আইস্যুম দে, শিশু বাসত বই আঁই।" কি আতিক্কা? এডে গেলে আতিক্কা বাদ দিয়া ফেললো। আল্লাহ। বাফে যেত্তে হই ফেলাইয়ে গরম গরি, ফোয়া বাইরে গেইয়ই। রাইতর 9টা বাজের, ফোয়া ঘরত ন আইয়ের। 10টা বাজের, ফোয়া ঘরত ন আইয়ের। মা তো মা, 10টা বাজে বাফরে যাইয়েরে হঅর গই দে, উগ্গুয়া টেলিফোন গরো না, এক্কা বাইরে নেলিয়েরে চঅ না, আঁর ফোয়া হডে। হানা ফিনা হাইয়ে নে হইতে ন ফারি, এক্কা গরি চঅ না। বাফ তো বাফ, ফইলা গুস্সাত থাই হইলে রি, বাফত্তুন আন্তরিকতা, মায়া মহব্বত হম ন অয়, মাত্তুন এক্কা বেশি দেরি। বাফ ইবা তো বাফ। বাফে তাড়াতাড়ি বাইরে গিয়েরে দেহেদ্দে, চার দোয়ানর বাদ দি টুলত মইধ্যে ফোয়া বই থাইক্কে। যাইয়েরে লইয়া আইয়েরে ঘরর মইধ্যে ভাত টাত হাবাইয়ে। তইলে এদিক্কিন মহব্বত গরনর ফরও হতা ন ধরে দে, মারি গিয়ে ঘরত্তুন নেলাই দিয়ে দে না? ন মাতের। হতা ন ধইল্লে মহব্বত ইন ন থাই, যাগই। বিয়াইয়ে বিয়াইরে মহব্বত গরে? ন গরে? কিয়রে ফেলে, কিয়ে কিছু ন হাই। এনে দোয়ানত যনর সাথে সাথে এডে কেবি বাজার। বইলছড়ি কেবি বাজারত যাই টেলিফোন মারি। আর নম্বর আনি ন জানে দে, একজন দেহার। উনা আঁর বিয়াইর নম্বর এক্কা আনি দে চাই। অন্নত আছে দে? হ্যাঁ, হ। টেলিফোন গরি দিয়ে। অ বিয়াই, হডে? হডে আছি মসজিদর ঘাঁটত। ইক্কা আইয়ো না, এক্কা চা হাইতাম। বিয়াইরে ফেলাই, বিয়াই চা উদ্দা ন হা। কিন্তু এক্কা গরি যেত্তে ভেজাল অইয়ে। কি বেজাল? রমজাইন্না ইস্তারি হম অইয়ে দে। রমজাইন্না ঘুষ হদিন দে দে অ, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়েরে অইলেও, মাইয়াফোয়ার বাফ অইয়ে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়ে দে হজ্জ গরি অইলেও রমজাইন্না ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কি রে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রুজা ফালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। এব্বারে ইফতারি হাইবাল্লা টিঁয়া ন তাইলে, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়ই। বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার পার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেত্তে নুয়া বউঅর ওরত্তুন, বরত্তুন যেত্তে ইস্তারি আইন্যে, এডে সার বেগ্গুনে, ওর, ওরি, ভাই বোন বেগ্গুনে সার। সাইয়েরে হতন ইস্তারি উজু চায়, হতন বউ উজু চায়, হম অইলেও। এনন গরি সার। ইন জিনিস নে? ইন কি? এন হইয়েরে, ইন কি কি মালা মারে। বিয়াই আইস্যে রাতিয়া হইয়ে। বিয়াইরে তুর ইস্তারি ফাটাইয়ে। চোগত ন বাজো। আঁরা ফরিবার বড় ন নে, এই হিসাবে ন দে। আমার বিয়াইয়ো হান লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরুর গোস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হঅদ্দে, "কিরে ওবা, তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গো চা ন হইয়ে গরুর গোস্ত দি ফরোটা কেনে হঅর?" হঅর ন হইস, ওডা ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি দিয়া চা ন গরিবো, আঁর গুষ্টি বেড়াদার বাড়ি ন, ইস্তারি দিলে এন গরি দিয়া, দিয়া ন গরিবো। দিয়ান গরি ইস্তারি দিবো। 10 কেজি সোনা বুঝি, সোনা বুঝি। তো তুই হাবি হদুন ওডা? বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে, বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেত্তে সামাল দি ন ফারে ফান অই যাগই, আয়ত্তর বাইরে অই যাগই। কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেত্তে পরিস্থিতির শিকার অই গিয়ই, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা অই যাই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গুয়া হঅর লইলে উগ্গুয়া ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তল্লা ফাল্লা গলে। কিন্তু আতিক্কে যেত্তে ভুল বুঝাবুঝি অইয়ে, এন ভাবে ফাইট অই গিয়ে দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজও দি ন ফারে। কিরে ওডা তারা এই রাসেল শফিক্কে তারা দুনোজন এনকেন বন্ধু আছিল, ইয়ে কিয়া লাগে ন মাতস, ন হইস, ইতে মানুষ ঠিক ন। এক্কা গরি ভুল বুঝাবুঝি অই গিয়ে, মহব্বত শেষ। কিন্তু ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیادار رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گنه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হঅদ্দে, ও দুনিয়ার জগতর মানুষ, ফুয়ায় যদি বাফর হতা একবার, দুইবার, তিনবার ন মানে, চতুর্থবারর মইধ্যে হতা ন মানে দে ইয়ানল্লাই সুয়ার মারি ঘরত্তুন বাইর গরি দে। বিয়াইয়ে বিয়াইল্লা যদি এরে এক্কা গরি ভুল বুঝাবুঝি অইলে টেলিফোন বন্ধ গরি দে। বন্ধু বন্ধুল্লা ভুল বুঝাবুঝি অইলে Messenger, WhatsApp block গরি নম্বর উদ্দো ডিলিট গরি দে। দলীয় প্রধানে কর্মীরে মহব্বত গরে, বিফদত ফইল্লে বেগ্গুনরে ফেলাই নিজে দে যাগই। ইন বেগ্গিন অইলদে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হদ্দে, অ বন্দা, আঁই যিয়ান তোঁয়ারে মহব্বত গরি ইয়ান চাইয়ো, ولكن خداوند بالا و پست، عصیاں در رزق بر کس نبست। সারা রাইত্যা নাফরমানি গরি আইস্যস যে, আঁই আল্লাহর নাফরমানি গরি আইয়েরে তুই ঘুম যাইতে গেইয়স যে, হানর ফেরেস্তা, নাকর ফেরেস্তার ডিউটি আমি আল্লায় বন্ধ ন গরি। সকালবেলা 9টা বাজে উডি দোয়ানত যাই, রুটি হদ্দে ছিঁড়িয়েরে, টুরা ইয়ান গলাত আটকাইয়েরে চাইলে মারি ফেলাইত ফাইত্তাম। এদিক্কিন নাফরমানি গরনর ফরেও বাফর হতা তিন্নান ন ধরস যে, গেইট্টাত ধরি নেলাই দিয়ে। আঁর 3 লক্ষ নয়, ফুরা জিন্দেগি নাফরমানি গরদ্দে। আজ ফইয্যন্ত হনকিয়ারে নাফরমানির হারনে আমি আল্লায় রিজিকর দরজা বন্ধ ন গরি। তো আল্লাহর মহব্বতর সামনে দুনিয়ার হনো মহব্বতর তুলনা অইবো না। এতল্লাই আল্লাহর মহব্বত ইয়ান ফাইবার লাই প্রত্যেকটা সেক্টরর মইধ্যে নবীর আদর্শ বাস্তবায়ন গরা। হন সেক্টরত? প্রত্যেকটা সেক্টরত। ও হতা হইলাম তো, উগ্গা মানুষ ভালা ব্যবসায়ী, ভালা স্বামী নয়, ভালা স্বামী, ভালা বাপ নয়, ভালা বাপ, ভালা প্রতিবেশী নয়। হনো না হনোটা হয়তো কি আছে? অফুরন আছে। কিন্তু আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে ফাটাইয়ে দে, ইবা যদি ব্যবসা গরিয়ে দে, ইয়াত্তু উত্তম ব্যবসায়ী আর ন আছিল। রাষ্ট্র পরিচালনা গরিয়ে, ইয়াত্তু ভালা রাষ্ট্র পরিচালক আর ন আছিল। ইবা স্বামী, ইয়াত্তুন বড় স্বামী, ভালা স্বামী আর ন আছিল। আল্লাহর পয়গম্বর নিজে হদ্দে, خيركم خيركم لأهله وأنا خير أهلي। পৃথিবীত সবচেয়ে ভালা মানুষ ইবা তোঁয়ারার ভিতর যারা তোঁয়ারার পরিবারল্লা ভালা, আঁই নবী আঁর পরিবারল্লা সর্বশ্রেষ্ঠ। প্রত্যেকটা সেক্টরত আল্লাহর পয়গম্বর অইলদে আদর্শ, আল্লাহর পয়গম্বর অইলদে মডেল। এই পয়গম্বরর আদর্শ ইন যদি আঁরা ধারণ গরি, হইজ্জা ফসাদ ন গরি, ইন লই বাড়াবাড়ি যদি জিনিস, মানে দে জিনিস। ইয়াত আঁরা আছি দে শুধু ইন লই বাড়াবাড়ি। হদ্দে ইবা ওয়াহাবি আল্লাহ, ইবা সুন্নি আল্লাহ, ইবা হরা আল্লাহ, ইবা নরম আল্লাহ, ইবা তিতা আল্লাহ, ইবা মিডা আল্লাহ। তো তুই দিন কিত্তু লাভ দে, হাম গরা ফরেদ্দে। হাম গরা দুন এদি মাতে না? ন মাতে না। নিজে কথা গরা। নিজে কথা। ডক্টর ইউনূসে বেশি মাতে না? বেশি হম মাতে। কিন্তু ভিতরে ভিতরে হাজ হদিক্কিন গরে সব। এরে দেশর বাইরে কেউ কেউ। এতল্লাই হাম যারা বেশ গরে তারা হম মাতে। তো মাঝখানে এক্কান ভুল অই গিয়ে দে কি? এই যে ইতারা বর্তমান অন্তর্বর্তীকালীন সরকার, ইয়ে উগ্গা নারী কমিশন সংস্কার গঠন গরেদ্দে বলিয়া, ইন আবু হোসেন সাহেব হইয়ে দে ন, ইন মইধ্যে এক্কান বিরাট অন্যায় গরি। এই যে ফাঁস ন অয়, আশা গরি ফাঁস অইতো ন ইনশাআল্লাহ। এনে যে প্রস্তাবনা অইয়ে দে, আঁই মনে গরি দে, ইয়ান অইয়ে দে হনো এক্কান ষড়যন্ত্রর ফাঁদর মইধ্যে ফা দিতো চার ইতারা। কিয়ল্লাই? এহন বর্তমান জনগণ, বাংলাদেশর জনগণ বেগ্গুন ইতারার উঅর কিছুতা আস্থা জইন্যে। ন জমে? ইতারার আন্ডারে যদি নির্বাচন অইলে এক্কান নিরপেক্ষ নির্বাচন অইবো এইল্লা লাগে। এই আস্থা ইয়ান আরাই ফেলাইবল্লা বুলিয়েরে আঁত্তুন লাগেদ্দে মুসলমান ইমানদার যারা আছে, বিশেষ গরি উলামায়ে কেরামরে আবার এক্কা গরি লারিয়েরে ইতারারে ফিতনা এবং সংঘর্ষর মইধ্যে লই যাইবল্লা বুলি এনিয়ান গরে। আঁরা যিন ইয়ার আগদি ফেরইন্যতে ধরিয়েরে কিয়া ন ফারে, কিয়র অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন? আল্লাহর কোরআন সংস্কার গরিত ফারিবি নি তুই? তুই রুট সংস্কার গর। এই সংস্কার গরা ফইল্লে রুট গর। অফিস আদালত গর। নিজর টিঁয়া দি মিটার কিনি, মিটারর ভাড়া নিজত্তু দিয়া ফরেদ্দে, ইয়ান সংস্কার গরছ না। কারণ বিলর হজ যদি ফরন ন হইতে ন ফারে। আর মিটার ভাড়া উগ্গা লেখে না? মিটার ইবা কিন্নে দে হনে? আঁই কিনিয়েরে আঁর মিটার আঁত্তু ভাড়া দিয়া আমি। তো লাগাইয়ে দিয়ে, তো লাগাইয়ে দিয়ে, লাগানি হরচ না লবি, ফতি মাসে মাসে হইলে আঁত্তু মিটারর ভাড়া লাগবে। দেইক্কো নি? এইল্লা অনেক জাগা আছে, হাসপাতালত যাই আছে। উনকি ডাক্তর মরা মানুষ দি ব্যবসা গরেদ্দে। হন কি অনে? আইসিইউ হদ্দে, আইসিইউ। আইসিইউর ভিতরে এক রাইতে 40,000 টিঁয়া বিল গরিবল্লাই। উগ্গা মানুষ মারা গিয়ে দে ইয়ান, যারা ওয়ারিশ স্বজন গিয়ে, ইতারারে ন হর। কারেন্টর শর্ট দি দিয়েরে, বিদ্যুতিক শর্ট দিয়েরে, ইবারে এক্কা গরি ফাল্লাই তুলে। ইতেত্তু তো এক্কা গরি চাইয়ে, ও আঁর বাফ লরের, এইজো জিয়াঁতা আছে। এইল্লা 3 দিন রাইয়েরে 1,20,000 টিঁয়া বিল গরিয়েরে মরা মানুষ ইবারে 3 দিন কারেন্টর শর্ট দি রাইক্কে দে। এই দেশর হতা হইর। দেইক্কো নি? সংস্কার ইন গরো না। এক্কান আদালতত যাইছো, টিঁয়া ছাড়া উগ্গা দারোয়ানত্তু ন মাতে। সংস্কার ইন গরো না। আল্লার কোরআনত হইল্লে আত দিতে চঅ। চাইছি তুমি এই অইন্য থাকতে না। প্রত্যেক জনে সচেতন অ, ফরামর্শ দঅ ইতারারে। ইনশাআল্লাহুল আজিজ, আঁরা আশাবাদী, বর্তমান অন্তর্বর্তীকালীন সরকারর সমস্ত উপদেষ্টা অলে কোরআন সুন্নাহ বিরোধী হনো আইন ফাশ ন গরিবো। যদি আতিক্কে হনো বেঈমান কাফেরর ষড়যন্ত্রত ফরি কোরআন সুন্নাহ বিরোধী হনো আইন যদি ফাশ গরি দে অয়, খোদার কসম, বাংলার প্রত্যেকটা গেরামর মানুষ এই আইন ইয়ানরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, ইয়ানরে ঘৃণা গরি প্রত্যাহার গইত্তে প্রস্তুত আছে। পৃথিবীত সব কিছু সংস্কার গরিত ফারিবে, আল্লার কোরআন ইবা আল্লায় যেভাবে ফাটাইয়ে এভাবে, এডে আত ন দিস, এডে আত ন দিস। মানুষ যারা হাজ বেশ গরে, হম মাতে, গরু বাইচ্চে দে না, ইবা এব্বে ছোঁড়ো অইলে ছঅলত্তু ডঁর ন নি? কুরায় ডিম ফারে না? হত? এতর। চাই কুরায় উগ্গুয়া এতর ডিম ফারিয়েরে, এই কুরার হটহটানি গুঁডা মাইজার ফারার হবর গরিবো। হটহট, হটহট গরেদ্দে। ইতে এন ভাবে গুজরেদ্দে লাগেদ্দে কেন ফুরা দেশ ইতে স্বাধীন গরিবো। জুলাইর বিপ্লবর মইধ্যে ইতে নেতৃত্ব দিয়ে। ইতে এন ন গুজরেদ্দে, কিন্তু ডিম ফাইরগে দে। আদ্দা বাবা, আচ্ছা গরম বুঝি। গরু এত বড় বাইচ্চা দিয়ে, হনো আওয়াজ নাই, দুয়া উগ্গুয়া ডাক মারে দে মাঝে মইধ্যে। কুরা ইক্কিনি ছাড়া উগ্গুয়া ডিম ফারিয়েরে ফুরা দুনিয়া হবর গরের। ও ভাই, যারা রসুলর আশেক আছো, ফুরা জিন্দেগি ভর হবর নাই। আতিক্কা হনো উগ্গুয়া নির্দিষ্ট মাসর 12 তারিখ এশিয়ার গুঁডা বাঁশখালী তল ফরাই ফেলাইলে, গুরা মিক্কা উগ্গুয়া ডিম ফারিয়েরে তামাম দুনিয়া তল ফরাইলে, ইবা মুহাব্বতর বহিঃপ্রকাশ নয়। মুহাব্বতর বহিঃপ্রকাশ অইয়্যে দে জীবনর প্রত্যেকটা সেক্টরত সকাল অইতে বিকাল পর্যন্ত চলাফিরা, রফতার, গুফতার, কিরদার, চাল চলন, আচার ব্যবহার, ব্যবসা বাণিজ্য, স্বামী স্ত্রী, ছেলে সন্তান, পিতা মাতা, সমস্ত ডিপার্টমেন্টত যদি আল্লার পয়গম্বরর আদর্শরে বাস্তবায়ন গরিত ফারিগ্যো দে অয়, স্লোগান উগ্গুয়া ন দিলেও অনে অইলান দে এক নম্বরর আশেকে রসুল। ইয়ান বুঝাইতাম চাইদ্দে, গেইল দিদ্দে নয় ভাই। قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লার মহব্বত, অ বন্দা, আল্লারে এক্কা গরি মহব্বত। এদ্দুর। যদি আল্লার মহব্বত অর্জন অইয়্যে দে অয়, দেইবেন অনে তামাম পৃথিবীত যত সৃষ্টি বস্তু আছে, বেগ্গিন অনর গোলামি গরিবো। আর আল্লায় ويغفر لكم ذنوبكم, তোঁয়ার জীবনর গুনাহ মাফ গরি দিবো। والله غفور رحيم, আল্লাহ হদ্দে আঁই বেশাবেশি মাইনষরে মাফ গরি দিবো। আল্লায় আঁরা বেগ্গুনরে আল্লার মুহাব্বত্তান লই, আল্লার মুহাব্বত আইবল্লাই নবীর আদর্শ, নবীর সুন্নতরে সমাজত বাস্তবায়ন গরি, আল্লার মুহাব্বত লই মৃত্যু পর্যন্ত অটল তাহিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.